เชื่ออาตมาลองเบิ่งก็ได้ ถ้าเฮาหลับตาลงปุ๊บนี่ ถ้าเฮานึกถึงพ่อ เฮาก็สิเห็นหน้าพ่อ ถ้าเฮานึกถึงแม่ เฮาก็สิเห็นหน้าแม่ ถ้าเฮานึกถึงหน้าสามีภรรยาผู้ล่วงลับดับขันธ์ไป หรือว่าบางคน ภรรยาอยู่กรุงเทพฯ สามีกลับมาบ้าน หรือว่าภรรยากลับมาบ้าน สามีอยู่กรุงเทพฯ ต่างคนต่างอยู่ ต่างคนต่างแยกกัน เสียสละให้กัน สามีเสียสละให้ภรรยามา ภรรยาเสียสละให้สามีมา เฮาหลับตาลงปุ๊บนี่ เฮาสิคิดเห็น คิดเห็นหน้าภรรยาอยู่กรุงเทพฯ พู้น ไกลเด้ จากนี่ไปฮอดกรุงเทพฯ 700 กว่ากิโล หลับตาลงมันจะเห็นไกล ถ้าเฮามืนตาสิเห็นไกล เมื่อเฮาหลับตาลงปุ๊บ นึกหาบัดทีนี้ นึกหาเปรียบเสมือนเฮาส่งคลื่นกระแส ใจเฮานี่มันเป็นคลื่นกระแส คลื่นกระแส เฮาส่งไป ส่งนึกถึงใบหน้า พ่อก็ดี แม่ก็ดี แม่ ตอนนี้แม่อยู่หม่องใด แม่ฮู้บ่ ตอนนี้หนูกำลังสิเฮ็ดบุญ หนูเฮ็ดบุญทอดผ้าป่าแล้วเรียบร้อยแล้ว หนูตั้งใจอุทิศส่วนบุญนี้ให้แม่เด้อ หนูตั้งใจอุทิศส่วนบุญนี้ให้พ่อ พ่อตอนนี้อยู่ไส แม่ตอนนี้อยู่ไส ให้มารับอนุโมทนาส่วนบุญส่วนกุศลที่หนูได้เฮ็ด ที่ผมได้เฮ็ด ที่ข้อยได้เฮ็ด ถ้าแม่ตกทุกข์ก็ขอให้พ้นจากทุกข์ ถ้าแม่ถึงสุข ก็ให้แม่มีความสุขยิ่งๆ ขึ้นไป เถิงที่สุดแล้วเฮาหลับตาลง น้อมใจน้อมจิตหา การทำบุญในการครั้งนี้ พ่อแม่เฮาบ่สามารถรับรู้ข่าวสารการทำบุญได้ เฮาสามารถบอกได้ ผู้ข้าขอตั้งใจตั้งจิตบอกข่าวบุญนี้ไปยังเทวดาทั้งหลาย ที่สิงสถิตอยู่ในสถานที่ต่างๆ ให้นำข่าวสารการทำบุญของผู้ข้าในมื้อนี้ นำไปบอกแม่ของผู้ข้าแน่ แม่ผู้ข้าเพิ่นชื่อจั่งซั้น แม่ผู้ข้าเพิ่นชื่อจั่งซี้ นี่เพิ่นเอิ้นว่าเฮาน้อมใจน้อมจิตอุทิศส่วนบุญไปให้ อุทิศส่วนบุญไปให้เพิ่น บ่แม่นว่า อาตมาเคยฟังเทศน์หลวงปู่ หลวงพ่อฤาษีลิงดำเนาะ มีญาติผู้หนึ่ง โยมผู้หนึ่ง เพิ่นไปถามหลวงพ่อฤาษีลิงดำว่า หลวงพ่อ หนูทำบุญแล้ว แล้วก็ทำบุญเสร็จเรียบร้อย ทำบุญให้โยมผู้ โยมพ่อซะ เอา ทำบุญให้โยมพ่อแล้วเรียบร้อยแล้ว ทำไมตกตอนกลางคืนมาฝันว่าโยมพ่อไม่ได้รับส่วนบุญนะ พ่อบ่ได้รับส่วนบุญ หลวงพ่อก็เลยถามว่า โยม โยมทำบุญขณะที่ประกอบพิธีทางพระพุทธศาสนา โยมอยู่ที่ไหน โยมรับแขก เฮาจะเห็นว่าเวลาเฮือนเฮาเฮ็ดบุญอิหยังก็ตาม เจ้าภาพส่วนมากจะไปรับแขก ถึงเวลาจุดธูปเทียนก็ เอา เฮ็ดโลดเจ้า เฮ็ดโลดเจ้า ถึงเวลามาเด้อ มาเด้อ มาไหว้พระ มาสมาธิ สมาทานศีล มากล่าวคำถวายสังฆทาน เอา เฮ็ดโลด เฮ็ดโลด คารับแขกอยู่ เมื่อมันคารับแขก มันเป็นหยังคือไปบ่ฮอดใจ ใจมันบ่ได้น้อมไป จิตมันบ่ได้น้อมไป พระพุทธเจ้าเพิ่นจึงว่า ธรรมทั้งหลายมีใจเป็นใหญ่ มีใจเป็นหน้า มีใจเป็นประธาน สำเร็จได้ด้วยใจ แม้แต่พวกหมู่เฮามามื้อนี้ มาวันนี้ มาจากไส มาจากใจ มาจากใจ ใจเป็นผู้สั่ง เพิ่นจึงเอิ้นว่ากายเป็น ใจเป็นนาย กายเป็นบ่าว ใจมีแต่ใจ น่าอนุโมทนา น้ำจิตน้ำใจของพวกหมู่เฮาเบิดซุคน ที่เสียสละคนละเล็กคนละน้อย เป็นโตตั้งเป็นโตตี เฮ็ดไว้ หนึ่ง เฮาบ่ได้เฮ็ดให้ผู้ใดเด้ เฮ็ดให้พวกหมู่เฮานี่ล่ะ เฮ็ดให้พวกหมู่เฮาชาวนาเฮีย เฮ็ดให้พวกหมู่เฮาชาวพุทธ ถ้าเฮาคิดเบิ่งดีๆ ถ้าเฮามุงหลังคาแล้วเรียบร้อยแล้ว ปูพื้นแล้วเรียบร้อยปุ๊บ มีครูบาอาจารย์มานั่งสมาธิ มีญาติโยมมาประกอบพิธีทางพระพุทธศาสนา มานั่งสมาธิ เดินจงกรม มาภาวนา โอ้ย เฮาสิได้บุญหลายส่ำใด เพิ่นเอิ้นว่าขุดน้ำบ่อก่อศาลา ยกขาผู้เฒ่า ยกขาผู้เฒ่า เพิ่นเอิ้นว่าขุดน้ำบ่อก่อศาลา นี่คือเฮามาก่อศาลา ก่อบุญไว้ สะสมบุญไว้ เพิ่นเอิ้นว่า ปุญญานิ ปรโลกัสมิง ปฏิภาหันติ ปณินันติ บุญเป็นที่เพิ่งที่อาศัยของสัตว์ทั้งหลายในโลกนี้และโลกหน้า บางคนเฮาเกิดมาเป็นหยัง มีสุขภาพบ่คือกัน เป็นหยังพ่อเดียวกันแม่เดียวกันหน้าตาบ่คือกัน เป็นหยังพ่อเดียวกันแม่เดียวกันฐานะแตกต่างกัน เป็นหยังพ่อแม่เดียวกันเฮ็ดงานคือกัน ประกอบอาชีพคือกัน ต่างมีดีได้บ่คือกัน นั่นเป็นเพราะว่าบุญบ่คือกัน สะสมมาบ่คือกัน สะสมมาบ่คือกัน ฉะนั้นเพิ่นจึงว่า เมื่อเฮาเกิดมาแล้ว เฮามาอยู่โลกนี้ เฮาก็อาศัยบุญอาศัยกุศล เมื่อเฮาจากโลกนี้ไปแล้ว การเดินทางของใจ การเดินทางของจิต ก็ต้องอาศัยบุญอาศัยกุศล อยู่ในโลกนี้สิ่งสำคัญในการเดินทางก็คือเงินคำกำแก้ว แต่ว่าการเดินทางของใจของจิต สิ่งสำคัญก็คือบุญเด้ เงิน เฮาบ่เคยเห็นคนตายเอาเงินไป เฮาบ่เคยเห็นผู้นั้นเอานาไป บ่เคยเห็นผู้นั้นผู้นี้ ผู้ตายไปแล้วเอารถไป เขาได้หยังไปในการเดินทางไปสู่ภพสู่ชาติข้างหน้า ก็ได้บุญ ได้บุญได้กุศล เป็นเครื่องนำไปอำนวยความสะดวกให้เกิดความสุข ในเรื่องของสภาวะใจ ในเรื่องของสภาวะจิต เพราะว่าชีวิตของคนเฮานี่เกิดมาเพื่อหยัง เกิดมาเพื่อการเดินทาง เกิดมาเพื่อแสวงหาความสุข เฮาแสวงหาความสุขกันอยู่เด้เดี๋ยวนี้นะ สุขอื่นยิ่งกว่าพระนิพพานบ่มีนะ ทุกคนปรารถนาพระนิพพาน เฮาก็บ่ฮู้ดอกว่าเฮาสิฮอดพระนิพพานตอนใด บ่ฮู้จักว่าสิฮอดพระนิพพานตอนใด แต่ว่าขณะที่เฮาเดินทางกว่าสิฮอด กว่าจะถึงพระนิพพาน เฮาก็ต้องอาศัยเสบียงในการเดินทาง เพื่อบ่ให้เกิดความลำบาก บ่ให้เกิดความเดือดร้อน บ่ให้เกิดความขัดสนในการเดินทาง มื้อนี้เฮาเดินทาง อุปมาอุปไมยคือกัน เฮามาบ้านนาเฮียเฮานี่ล่ะ เฮามาจากกรุงเทพฯ มาจากกรุงไทย เดินทางมา เมื่อเฮาเดินทาง เฮาอาศัยหยัง อาศัยเงิน อาศัยเงิน เงินมาจากไส เงินมาจากที่เฮาเฮ็ดงานได้ สะสมไว้ เก็บหอมรอมริบไว้ ฝากไว้ในธนาคาร เมื่อฝากไว้ธนาคาร เฮามีเงินเก็บพอแล้ว มีเงินเก็บหลายแล้ว ถึงว่ามันบ่พอ มันก็เป็นพอประมาณ พอสมควร พอให้อำนวยความสะดวกในการเดินทางได้ เมื่อเฮาเดินทางมานาเฮีย เฮาจอดรถจักเทื่อ จอดรถจักเทื่อ จอดตามปั๊มเอย รถติด จอดตามหนทางเอย เห็นเขาถือของมาขาย เห็นเขาถือบักส้ม เห็นเขาถือน้ำมาขาย นั่นก็เฮาจอดตามปั๊ม เข้าเซเว่น เข้าร้านอเมซอน อาศัยหยัง อาศัยเงิน เงินมาจากไส เงินมาจากเฮาเก็บไว้นั่นล่ะ ถ้าเฮาบ่มีเงิน เห็นหมู่เขาเข้าร้านอเมซอน อยากนำเขา อยากอยู่ เห็นเขาเข้าเซเว่น เขาถือขนมออกมา ผู้ละห่อ ผู้ละสองห่อ อยากนำเขา อยากอยู่ แต่ว่าอยากก็ได้แค่อยาก เพราะว่าอิหยัง เพราะว่าเฮาบ่มีเงิน เพราะเฮาบ่ได้เก็บไว้ เพราะเฮาบ่ได้สะสมไว้ จั่งซั้นนะ นั่นมันก็เลยเกิดความลำบาก เกิดความทุกข์ยาก เกิดความขัดสน เพราะว่าหนึ่ง เฮาบ่ได้เก็บหอมรอมริบเงินคำกำแก้วไว้ นั่นชีวิตของเฮา การเดินทางในโลกนี้ คือเงินคำกำแก้ว ใช้ในการเดินทางอำนวยความสะดวก แต่ว่าทางด้านจิตด้านใจ เมื่อเฮาจากโลกนี้ไปแล้ว สิ่งอำนวยความสะดวกของจิตของใจ ก็คือบุญเลยบัดนี้ ถ้ามันไปบ่ฮอดพระนิพพาน อย่างที่หลาย บุญเฮาก็มีอยู่ บุญเฮาก็มีอยู่ กุศลเฮาก็มีอยู่ เกิดความอุ่นใจ เกิดความมั่นใจว่า แม่นเฮาไปค่ำอยู่หม่องใดก็ตาม เงินเฮาก็มี บุญเฮาก็มี ก็บ่เดือดร้อนติ ว่าซั่น มันสิเกิดความสุขใจ เกิดความอุ่นใจ ว่าถ้าเฮามีบุญมีกุศล ฉะนั้นถือว่าพวกหมู่เฮาเป็นผู้บ่ประมาทในชีวิต ผู้บ่ประมาทในชีวิตคืออิหยัง เป็นหยังจั่งว่าบ่ประมาท บ่ประมาทในชีวิต คือชีวิตคนเฮานั้นมันบ่หลาย ถ้าเฮาเบิ่งหลับตาลงนี่ เฮาลองเบิ่งลมหายใจเฮาเบิ่ง พอเฮาตายย้อนหยัง บ่แม่นตายย้อนโรคมะเร็งเด้ บ่แม่นตายย้อนโรคเบาหวาน บ่แม่นตายย้อนโรคไขมัน โรคความดัน บ่แม่นตายย้อนโรคเส้นเลือดในสมองตีบเด้ ตายเพราะว่าเบิดลมหายใจ นะ บางคนเป็นโรคสมองตีบ เส้นเลือดในสมองตีบ มีลมหายใจก็ยังบ่ตาย บางคนเป็นโรคมะเร็ง มีโยมผู้หนึ่งเพิ่นฝากปัจจัยมาทำบุญกับโยมนี่ล่ะ บางหมู่บ้านหมู่ก่อนนี่ล่ะ เพิ่นฝากปัจจัยมา เพิ่นก็เลยไปขอเบอร์โทรพระอาจารย์นี่ล่ะ ขอเบอร์โทรอาจารย์ ก็เลยโทรมาคุยนำ ยายเอี่ยง ลาวชื่อยายเอี่ยง อยู่จังหวัดปราจีนนะ ลาวชื่อยายเอี่ยง ลาวฝากปัจจัยมาทำบุญนำ ลาวโทรมาคุยนำ อายุ 82 83 ปี โยมเป็นมะเร็งมา 10 กว่าปีแล้ว ลาวเป็นมะเร็งเต้านมมา 10 กว่าปี ยายเอี่ยง นั่นแสดงว่าลาวเป็นโรคมะเร็งมา ลาวยังบ่ทันตายย้อนโรคมะเร็ง เพราะว่าหยัง เพราะว่าลาวมีลมหายใจ ลาวยังมีลมหายใจ ถ้าลาวขาดลมหายใจปุ๊บนี่ ชีวิตของคนเฮาก็ส่ำนั้นล่ะ ถ้าลมหายใจเข้าบ่ออกก็ตาย ถ้าออกบ่เข้าก็ตาย ส่ำนั้น ชีวิตสิผู้เฒ่าก็มีความตายส่ำกันกับผู้หนุ่ม ผู้หนุ่มก็มีความตายส่ำกันกับผู้เฒ่า ฉะนั้นพระพุทธเจ้าเพิ่นจึงบ่ให้ประมาทในชีวิต ถือว่าพวกหมู่เฮามาเฮ็ดบุญครั้งนี้การนี้ ถือว่าพวกหมู่เฮาเป็นผู้บ่ประมาทในชีวิต เปิ้นว่าโลกเฮาก็สร้าง บุญเฮาก็เฮ็ด เพิ่นว่าบุญก็เอาเหล้าก็กิน บุญก็เอาเหล้าก็กิน บุญก็เอาเหล้า วัดก็เข้าเหล้ากินจั่งซั้นนะ เอ้า คนเฮามันสิดีเบิดซุอันก็บ่แม่น มันก็มีทั้งดีทั้งบ่ดีหั่นล่ะ แต่ว่าทั้งนี้ทั้งนั้นความดีเฮาก็เฮ็ดนำแน่ อย่างขี้ร้ายก็เป็นเครื่องเกาะของใจ เครื่องเกาะของจิตแน่ เฮากลับจากนี่ไปแล้ว บุญมันติดอยู่ในใจ ติดอยู่ในจิต ให้เฮาคิดถึงบุญบ่อยๆ พยายามคิดถึงบุญบ่อยๆ บางครั้งบางคราวเฮาเกิดความขัดสน บางครั้งบางคราวบางเทื่อมันเกิดวิกฤตขึ้นมา เฮาก็พยายามนึกถึงบุญ นึกถึงบุญว่า เออ บุญเฮาก็ได้เฮ็ดอยู่ตั๊ว นะ บุญผ้าป่าเฮาก็ได้เฮ็ด บุญกฐินเฮาก็ได้เฮ็ด ศาลาเฮาก็ได้มุง เฮาก็ได้ซ่อยเพิ่นอยู่ เฮาก็ได้เฮ็ดอยู่ เอ้า จั่งใดชีวิตนี้เฮาก็ได้เฮ็ดบุญอยู่ดอก เฮาบ่ขาดทุนดอก นั่นเพิ่นว่าให้คิดเห็นบุญ ถึงที่สุดเอาบุญมาเป็นเครื่องหล่อเลี้ยงใจ เครื่องหล่อเลี้ยงจิต ให้เฮาคิดอยู่บ่อยๆ เฮาเฮ็ดบุญแต่ละปี แต่ละปี ปีนี้เฮาเฮ็ดบุญจักเทื่อ เฮาเฮ็ดบุญจักเทื่อ เฮาลองนั่งคิดเบิ่ง นั่งคิดเบิ่งว่ามื้อนี้ ปีนี้เฮาได้เฮ็ดบุญ ก่อนเข้าพรรษาก็ได้ขึ้นมาบ้าน ก็ได้เฮ็ดต้นเงิน กลางพรรษาบุญเข้าประดับดิน บุญเข้าสาก เฮาก็ได้เฮ็ดบุญให้พ่อ เฮ็ดบุญให้แม่ ออกพรรษามาแล้วบุญกฐิน เฮาก็ได้ใส่ซองกฐินนำเพิ่นอยู่ เพิ่นมาแห่ เฮาก็ได้เฮ็ดนำเพิ่นอยู่ บุญสงกรานต์ เฮาก็ได้เฮ็ดนำเพิ่นอยู่ คิดเห็นบุญ ถ้าเฮาคิดเห็นบุญบ่อยๆ นี่ มันจะมีความสุขตั๊ว บ่คือเฮาคิดเห็นบาปเด้ ถ้าเฮาคิดเห็นบาปบ่อยๆ โอ้ย อีห่านั่นนะ ยืมเงินกูบ่ใช้กูจักเทื่อ แต่ปีกายนี่นะ เฮาคิดไปมันเห็นบาปนะ พอคิดไปปุ๊บ ห่าเอ้ย ยืมเงินกูแล้วก็บ่ใช้กู สาธุเด้อ ให้มึงฉิบหายวายวอดนี่ นั่น ไปอยากให้เขาทุกข์อีก เขานั่นลางเทื่อเขาบ่ทุกข์เด้ ณ ปัจจุบันเฮาทุกข์ก่อนเขา เฮาเดือดร้อนก่อนเขา เพิ่นเอิ้นว่าเฮาเดือดร้อนก่อนเขา นั่นเพิ่นเอิ้นว่าเฮาน้อมเอาบาปมาเป็นเครื่องหล่อเลี้ยงใจ เครื่องหล่อเลี้ยงจิต มันก็เลยให้จิตใจเฮาเกิดความทุกข์ ความเดือดร้อน คนเฮาสุขอยู่ไส สุขอยู่ใจ ทุกข์อยู่ไส ทุกข์อยู่ใจเด้ บางคนเป็นโรคมะเร็ง เขาก็ได้ทุกข์เด้ คือคุยกันกับแม่ใหญ่เอี่ยงนี่ล่ะ ลาวเป็นโรคมะเร็ง มันก็สบายดีนะพระอาจารย์ ตอนเย็นมาโยมก็เปิดธรรมะของครูบาอาจารย์ฟัง โยมก็นั่งสมาธิโยม ลาวก็เว้า ลางเทื่อลาวก็ แทนที่เฮาเป็นพระ เฮาสิได้เทศน์ให้ลาวฟังนะ ลาวเทศน์ให้เฮาฟังนะ นะ ลาวอยู่ปราจีน ตอนเย็นมาโยมก็เปิดธรรมะของครูบาอาจารย์องค์นู้นองค์นี้ฟังในยูทูบ โยมก็นั่งสมาธิไป จิตใจก็มีความสุขอยู่นะพระอาจารย์ ว่า มันก็ มันเป็นมะเร็ง มันจะไปเมื่อไหร่ก็ช่างมันเนาะ อาจารย์เนาะ ว่าคนเรามันจะหนีความตายไปไม่พ้น เอ้า แม่ใหญ่นี่เทศน์ให้เฮาฟัง ทุกข์นำลาวซะดอก ลาวบ่ได้ทุกข์ ลาวบ่ได้เดือดร้อนนำโรคมะเร็งนั่นนะ ร่างกายเฮานี่มันก็เป็นอยู่จั่งซี้ล่ะ พระพุทธเจ้าว่า นิโรธธรรม รังของโรค ร่างกายเฮานี่เป็นรังของโรค ให้เฮาใช้ประโยชน์จากมัน ใช้ประโยชน์จากร่างกายนี่ ในการที่เฮาได้เกิดมา คือกันกับเฮาซื้อรถมาคันหนึ่งนี่ เฮาซื้อรถมาคันหนึ่ง บางคนก็ได้ประโยชน์จากรถคันหนึ่งนี่ เฮาสังเกตว่าบางคนนี่เอาประโยชน์จากรถคันหนึ่งจนได้เป็นเศรษฐีเนี่ย บางคนเอาโทษจากรถคันหนึ่งจนได้เข้าคุก เป็นจั่งนั้น เห็นบ่ บางคนก็เอาโทษจากรถจั่งใด เอารถไปขนยาบ้าจั่งซี้ เอา นั่นคือเอาโทษจากรถนะ เอาโทษจากรถจั่งใด เอารถไปแล่นชนเขาตายจั่งซี้ นี่เอาโทษจากรถจั่งซี้นะ บางคนเอาประโยชน์จากรถ ประโยชน์จากรถจั่งใด อ้าว เอารถไปค้าไปขาย เอารถไปเฮ็ดเป็นให้มันออกดอกออกผลจั่งซี้นะ เอารถไปแล่นติดต่องาน แล่นติดต่อการเพื่อสร้างประโยชน์ เถิงกาลเถิงเวลารถมันก็มีอายุของมัน มีอายุของมันในการเพการพัง เมื่อมันเพมันพังแล้ว ผู้เจ้าของรถบ่ได้พังนำรถเด้ ผู้เจ้าของรถน่ะบ่ได้พังนำรถ ถึงที่สุดแล้วมันพัง ถึงที่สุดแล้วมันซ่อมบ่ได้ ก็ต้องได้ถิ่ม เมื่อได้ถิ่มแล้วเฮ็ดจั่งใด ผู้เฮาเอาประโยชน์จากรถได้ เฮามีเงินเก็บ ไปซื้อรถคันใหม่งามกว่าเก่าก็ได้ รุ่นใหม่กว่าเก่าก็ได้ เพราะว่าอิหยัง เพราะว่าเฮาเอาประโยชน์จากรถแล้ว ผู้ลางคนบ่เอาประโยชน์จากรถ ก็สิเอาแต่โทษจากรถ เอาไปเอามารถก็เพ รถก็พัง สิไปซื้อรถคันใหม่ก็บ่ได้ เอาไปเอามาจากมีรถปิกอัพ สิซื้อรถจักรยานขี่ก็คล่องยาก เนี่ย เป็นอิหยังจั่งเป็นจั่งซั้น มันแตกต่างกันจั่งซั้น คือกันกับคนเฮาเกิดมา เฮามีร่างกายกันเบิดซุคน มีอาการ 32 กันเบิดซุคน เฮ็ดจั่งใดเฮาสิเอาประโยชน์จากกายนี้ให้ได้มากที่สุด เมื่อถึงที่สุดแล้ว ร่างกายนี้เปรียบเสมือนรถ มันผุมันพัง มันเป็นโรคเบาหวาน โรคไขมัน โรคความดัน โรคอุบัติเหตุ สารพัดแต่มันสิเป็น เฮากำหนดบ่ได้ว่าเฮาสิตายตอนใด เฮาสิกำหนดบ่ได้ว่าเฮาสิตายในลักษณะใด กำหนดบ่ได้ แม้แต่พระสงฆ์องค์พระเจ้าคือกัน ก็ยังกำหนดบ่ได้ว่า ขนาดเป็นพระ ความดันมันก็ยังบ่เว้น ไขมันก็ยังบ่เว้น โรคมะเร็งมันก็ยังบ่เว้น นั่นนะ มันบ่ได้ย้านบาปเด้ พวกมันน่ะ มันเอาเบิดนั่นน่ะ มันเอาเบิด มันก็เป็นมารชนิดหนึ่ง นั่นเพิ่นเอิ้นว่าร่างกายของเฮานี่ มันก็แค่นั้นล่ะ เฮาเอาประโยชน์จากมันให้ฟ้าวเอา เมื่อเฮาฟ้าวเอาประโยชน์จากมันปุ๊บ คือกันกับอาจารย์ว่าเนี่ย เอาประโยชน์จากรถ เฮามีเงินเก็บจากรถ เมื่อรถมันเพพังแล้ว เฮาก็ไปซื้อรถคันใหม่ดีๆ กว่าเก่า เนี่ย คือกันกับร่างกายของเฮาเนี่ย เฮาเอามาสร้างหน้าทำบุญ เฮ็ดบุญ สร้างบารมีให้กับเจ้าของ เถิงกาลเถิงเวลามันผุมันพัง เถิงกาลเถิงเวลาที่เฮาต้องถิ่มมัน เอ้า บ่เป็นหยัง เฮาเกิดมาก็เพื่อสิ่งนี้ เฮาสมัครมาเกิดก็ส่ำว่าเฮาสมัครมาตาย เฮาสิหลีกเลี่ยงบ่ได้เด้ เฮาสมัครมาเกิด ส่ำว่าเฮาสมัครมาตายเด้นี่ ผู้ใดบ่ตายแน่ เกิดมาในโลกนี้ ตายเบิดแน่ แต่พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่ 1 ที่ 2 ที่ 3 จนมาฮอดรัชกาลที่ 9 เพิ่นก็สวรรคต ก็สรุปแล้วก็ตายคือกันนั่นล่ะ ก็หลีกเลี่ยงบ่ได้ แม้แต่พระพุทธเจ้าก็หลีกเลี่ยงบ่ได้ นะ เมื่อหลีกเลี่ยงบ่ได้แล้ว เอ้า ถึงมันเพมันพัง เงินเฮาก็สะสมมาพอแล้ว หลายอยู่ดอก บุญเฮาก็เฮ็ดมาหลายอยู่ดอก จั่งใดกูก็ได้ไปเกิดเป็นคนแท้ๆ จั่งใดกูก็ได้ดีกว่าเก่าแท้ๆ มันเกิดความมั่นใจ เกิดความสุขใจ ถึงที่สุดแล้วเอาใจเฮานั่นผูกอยู่กับบุญกับกุศล เอาบุญเอากุศลเป็นสรณะ เอาบุญกุศลเป็นที่เพิ่งที่อาศัย เพิ่นเรียกว่าบุญทั้งหลายเป็นที่อาศัยของสัตว์ในโลกนี้และโลกหน้า เฮ็ดจั่งใดเฮาสิให้ใจเฮาอาศัยอยู่กับบุญ เฮาลองคิดเบิ่ง เฮาเป็นชาวพุทธ คำว่าสรณะ สรณะนี่ สรณะหมายถึงที่อาศัยของใจของจิต สรณะหมายถึงเครื่องพาไป คือกันกับเฮามาบ้านนี้ เฮาเดินทางมาจากกรุงเทพฯ เฮามาหยัง มาด้วยยานพาหนะ นะ ยานพาหนะคือหยัง คือรถ คือเครื่องบิน คือนี่นะ ยานพาหนะ ยานพาหนะเป็นเครื่องพาเรามาถึงจุดหมาย นะ ถึงจุดหมาย สรณะของใจของจิต เครื่องพาจิตใจเฮาไปสู่เป้าหมายที่เฮาจะไป คือบุญคือกุศล ลักษณะคือเฮาเฮ็ดบุญมื้อนี้ ทำบุญมื้อนี้ เฮาพยายามเอาความรู้สึกเฮานั่น เอาความรู้สึก เอาตัวสติ ตัวผู้รู้ มองดูการทำบุญของตัวเองว่า เออ มื้อนี้เฮาได้เฮ็ดบุญ บุญเป็นอารมณ์ชนิดหนึ่ง เฮาเฮ็ดเดี๋ยวนี้ ขณะนี้ได้ถวายต้นเงินไปแล้ว มันเป็นอารมณ์ที่ติดอยู่ในใจเฮาเด้ มันเป็นอารมณ์ที่ติดอยู่ในใจ อารมณ์ตัวนี้ ถ้าเฮาคิดเห็นอารมณ์ตัวนี้บ่อยๆ มันสิเกิดความสุข เกิดความสุข นั่นหมายถึงว่าเฮาเอาใจเฮาน่ะไปอยู่กับอารมณ์บุญ เมื่อเฮาเอาใจเฮาไปอยู่กับอารมณ์บุญปุ๊บนี่ เพิ่นเอิ้นว่าบุญเป็นที่อาศัยของใจของจิต เฮาสิได้คือเห็นผู้เฒ่า ลางเทื่อเพิ่นไปยามกัน ลางเทื่อนอนมือหงายก่ายหน้าผาก หัวหมุนหัวหลัง นอนเสื่อหยอดน้ำเกลือ หยอดน้ำข้าวต้ม เออ พุทโธเด้อแม่เด้อ พุทโธเด้อพ่อเด้อ พุทโธเด้อแม่อา พุทโธเด้อแม่ป้า พุทโธเด้อพ่อลุง เฮาก็สิ พอเฮาสิได้ยินอยู่บ่อยๆ ถึงที่สุดบางครั้งบางคราว คิดเห็นบุญ คิดเห็นกุศลที่เจ้าได้เฮ็ด เจ้าได้ทำเด้อ เด้อพ่อเด้อ เนี่ย นี่คิดเห็นบุญ ถ้าผู้บ่เคยเฮ็ดบุญ จักสิคิดเห็นหม่องใดนะ จักสิคิดเห็นหม่องใด เฮาเคยเฮ็ดบุญ เฮาเคยทำบุญ ฉะนั้น เมื่อเฮาเฮ็ดบุญ เฮาทำบุญ เฮาก็พยายามคิดเห็นบุญบ่อยๆ คิดเห็นบุญบ่อยๆ คือเห็นอารมณ์ของบุญบ่อยๆ เฮาสิไป ก่อนสิไปเฮ็ดการเฮ็ดงานอยู่กรุงเทพฯ อยู่กรุงไทย ยามมื้อเช้ามาล้างหน้าล้างตาแล้ว เอานั่งหลับตาลงซะสัก 5 นาที 2 นาที นั่งหลับตาลง โอ้ คิดเห็นเฮาได้ไปยกต้นเงินถวายครูบาอาจารย์ คิดเห็นเฮาได้ไปถวายผ้าป่า สร้างศาลาของเพิ่น พอ มืนตาขึ้นไปเฮ็ดงาน ยามมื้อแลงมาก่อนสิหลับสินอน นั่งหลับตาลงซะ โอ้ คิดเห็นต้นเงินเฮาได้ไปถวายปัจจัยของเพิ่น เฮาได้ไปสร้างศาลาของเพิ่น นั่นเพิ่นเอิ้นว่าพยายามคิดบ่อยๆ บ่ต้องคิดดุดอก บ่ต้องคิดดุนะ บ่ต้องคิดประจำเบิดมื้อ 24 ชั่วโมง บ่ต้องเอาหลายดอก มื้อหนึ่งเอาให้มันได้จัก 10 นาที เช้า 5 นาที แลง 5 นาที จั่งซี้นะ เฮาคิดเห็นบุญ เพิ่นเอิ้นว่าคิดบ่อยๆ คิดเห็นบ่อยๆ แต่ละมื้อ แต่ละมื้อ มันสิเกิดเป็นความเคยชิน เมื่อเกิดเป็นความเคยชิน ถึงกาลถึงเวลาที่เฮาต้องไป ถึงกาลถึงเวลาเฮาต้องจากไป เฮาก็อาศัยบุญเหล่านี้ล่ะเป็นสรณะพาเฮาไปสู่เป้าหมายในการเดินทางที่เฮาจะไป เป็นเครื่องยึดเหนี่ยวจิตใจ ฉะนั้น อนุโมทนากับศรัทธาญาติโยมเฮาเบิดสู่ผู้สู่คนที่ได้เสียสละมาเฮ็ดนำกันในมื้อนี้ บุญนี้ก็ขอจงส่งให้พวกเฮาทุกๆคน ผู้มาก็ดี ผู้ฝากมาก็ดี ก็ขอบุญนี้จงส่งไปฮอดไปถึงพวกเพิ่นฝากมา ให้เพิ่นมีความสุข มีอายุ วรรณะ สุขะ พละ มีความเจริญก้าวหน้าในหน้าที่การงานทุกท่านทุกคนเทอญ